자, 좋은 대학 한 번에 가자 학주쌤입니다. 메이저 학과 전자화공, 기계, 전화기 시리즈 중에 그 첫 번째 공대의 곳 기계공학 계열 학과 알아보고 있습니다. 저번 시간에 시작하면서 항공, 우주, 기계, 로봇, 기계 계열 학과는 다 모았다고 말씀드렸고요. 상위 1%부터 10%가 부산대, 동국대, 아주대, 인하대, 한양대, 에리카까지 보셨습니다. 오늘은 서울 중위권부터 수도권 그리고 지방 거점 국립대 기계과 정도까지 알아볼 건데요. 우선 상위 10%대 초반 학교들입니다. 1%대부터 보고 계셨고요. 부산대, 전남대, 숭실대, 서울과학기술대, 경북대 등이 있습니다. 부산대는 앞서 보셨듯이 기계과에서 앞에서 보셨죠? 기계과에서 100명을 뽑았는데도 또 항공우주과에서 또 모집을 소수로 하면서 점수 방어를 잘한 편에 속합니다. 취업률은 아예 80%가 넘는 것 같고요. 간판인 기계과보다도 더 높은 수치를 보여주고 있습니다. 기계공학과 지원이 애매한 학생들은 아주 부산대에서 좋은 재선택지가 될 것 같습니다. 부산대에 그 인원을 좀 더 뽑는 조선공학과가 또 있는데요. 이쪽은 좀 빵꾸가 나버렸지만 항공우주공학과까지는 아주 좋은 아웃풋이랑 적당한 점수대를 보여주고 있습니다. 다음으로 경북대 그리고 전남대학교는 둘 다 정시 티오가 많은 편은 아닙니다. 경북대는 메인인 전자공학과의 티오를 거의 다 때려 박아 있습니다. 130명 가까이 전자과에서 뽑으면서 나머지 학과들은 비교적으로 조금 적은 인원들을 모집하고 있고요. 또 전남대도 전기과 그리고 화학공학과가 유명하죠. 그래서 기계공학과에서는 이제 한 10명대 정도만 모집을 하면서 점수를 방어를 하고 있습니다. 소수 정예로서 취업률도 79%, 전남 지역에서 아주 취업 깡패 역할을 하고 있는 것을 잘 알 수 있겠네요. 네. 다음으로는 이제 서울과 기대 기계과가 두 개가 있는데 두 개 다 그 대형과입니다. 두 과가 다 대형과라서 합하면 경북대 한 전자 정도 인원을 뽑고 있고요. 거기다가 MSD 학교가 앞에 있었죠. MSD 학과에서 상위권 지원자를 전부 흡수를 했음에도 불구하고 나름대로 그 상위권 직업국 기계과 수준으로 점수를 방어하고 있습니다. 전국에서 기계과 모집 인원을 보면은 거의 탑3가 부산대학교 그리고 서울과학기술대 그리고 인하대 정도 갔거든요. 다 이제 기계과가 3개씩 있는 학교들입니다. 이 중에서 이제 과기대가 이름값은 아직 부족한데 이 정도 인원을 계속 때려박다 보면 훗날에는 좀 괜찮은 것을 기대할 수 있지 않을까 싶습니다. 다음은 한양대, 에리카, 국민대, 숙대, 세종대, 인하대 순서입니다. 우선 에리카 캠퍼스가 대학 평가가 정말 잘 나오고 있는 학교입니다. 그리고 입시 전형을 잘 만져서 입결도 잘 뽑고 있는 중이죠. 인원도 비교적 적게 뽑고 영어 감점이 거의 없어서 거의 쇠탐 전형이라고 봐도 무방한 수준이죠. 영어 반영비를 보면은 그 똑같은 경기 지역인 이제 아주대학교랑 정반대 행보를 보여주고 있고요. 취업률도 79% 아주 준수한 수준입니다. 국민대 학교는 숭실대 기계공학과가 가형만 봤기 때문에 나형 수리 나형을 보는 그
수험생들 중에는 기계과 대장학교의 지위를 갖고 있습니다. 또 숙대 같은 경우는 여대 기계과라는 특성 때문에 지원층이 좀 얕은 편입니다. 특히 좀 작년에 방어가 좀 안 되었던 편이고요. 다음으로 세종대학교 기계과, 그리고 인하대 조선공학과가 있습니다. 세종대가 공대 역사는 그렇게 긴 편이 아닙니다. 한 20년 좀 넘은 정도인데 입지도 좋고 어느 정도 인서울 성적을 계속 찍어지고 있는 상황입니다. 인하대 조선해양공학과가 있고요. 기계과는 아직 안 보이네요. 조금 더 내려가야 나올 것 같습니다. 사실 조선공학과도 작년에 많이 이제 지원자가 모자랐던 편이고, 원래 같으면 이런 케이스에는 올해는 점수가 작년보다 훨씬 반등을 하는 걸 기대해야 되는데요. 인하대가 올해 정시 비율을 더 높였습니다. 정시 인원을 더 많이 뽑기 때문에 정확한 점수는 사실 최근 2년간 입결 가지고 비교하기가 조금 어려운 케이스가 인하대 조선공학과 그리고 기계공학과 좀 이따 나올 텐데요. 이런 케이스 같습니다. 다음은 광운대학교, 충남대, 인하대, 단국대, 항공대, 한국항공대 순이고요. 광운대학교는 공대 자체가 공대 중심이고, 또 공대 중에 전자 특화 단과대학교 같은 느낌을 줍니다. 학과들을 쭉 보고 있으면요. 보면 학교의 강점, 역량이나 이런 것을 잘 조합을 해서 특성화를 한 학교 같고요. 그래서 이제 기계과 같은 경우에는 좀 메인에서 조금 벗어나 있는데 로봇 학부로 이제 이미지를 잘 만들어가고 있는 모습입니다. 그리고 충남대, 인하대, 단국대 기계과가 있고요. 다음으로 특이할 점은 이제 항공대 기계과 유명합니다. 아시는 분은 이제 항우기라고 주로 부르는 항공대 기계과인데요. 80명 넘게 뽑는 이제 항공대의 메인 공대 중에 메인 학과 중에 하나라고 볼 수 있습니다. 근데 최근 계속 지원층이 조금 줄어 있는 모습을 보여주고 있고요. 취업률은 한 68% 정도로 양호한 수준을 보여주고 있습니다. 이상으로 기계공학과 지금 상위 한 40여 개의 학과를 알아봤습니다. 지금 공동 순위까지 합치면은 35위까지인데 학교들은 40여 개 학과를 알아봤는데요. 기계공학의 뜻이 있으신 시청자들께서는 잘 참고하셨으면 좋겠습니다. 그럼 다음 마지막 3편에서 뵙겠습니다.